알고 있으면 무조건 좋은 꿀팁 3가지. 습기에 김이 눅눅해졌을 때 그동안 그냥 버리셨나요? 접시에 담아 전자레인지에 20초만 돌려주세요. 김의 수분이 날아가 다시 바삭하고 맛있게 먹을 수 있어요. 애매하게 남은 밥은 버리지 말고 누룽지로 만들어보세요. 물을 준비하고 밥에 물을 바르며 접시에 얇게 펴주세요. 그 다음 전자레인지에 5분만 돌려주세요. 5분이 지나면 이렇게 맛있는 누룽지가 완성됩니다. 컵라면에 면을 다 먹고 남은 국물로는 계란찜을 만들어 보세요. 국물에 계란 2~3개 정도 넣고 잘 저어주세요. 그 다음 전자레인지에 3분만 돌려주세요. 그럼 라면 국물에 간이 밴 맛있는 계란찜이 완성됩니다.